హాయ్ ఫ్రెండ్స్, మన శరీరం మనల్ని రక్షించడానికి ఒక క్షణంలో చేసే అద్భుత చర్యే తుమ్ము. ముక్కులోకి ధూళి, బ్యాక్టీరియా లేదా వైరస్ వెళ్ళినప్పుడు మెదడు వెంటనే అలర్ట్ అవుతుంది. ఆ ప్రమాదాన్ని బయటకు తోసేయడానికి శరీరం తుమ్మును ఉపయోగిస్తుంది. ఒక్కసారి తుమ్మినప్పుడు గాలి వేగం గంటకు 160 కిలోమీటర్లకు పైగా ఉంటుంది. అందుకే తుమ్మును ఆపుకోవడం ప్రమాదకరం. మన కళ్ళు తుమ్మేటప్పుడు ఆటోమేటిక్గా మూసుకుంటాయి. కళ్ళు బయటకు వస్తాయనేది కేవలం అపోహ మాత్రమే. తుమ్ము అనేది బలహీనత కాదు. మన శరీరంలోని ఒక సూపర్ డిఫెన్స్ పవర్. ముఖ్యంగా తుమ్మేటప్పుడు ఆ తుంపర్లు ఎదుటివారి మీద పడకుండా చెయ్యి అడ్డుపెట్టుకోవడం గానీ, కర్చీఫ్ లాంటిది అడ్డుపెట్టుకోవడం కానీ చేయడం మంచిది.